안녕하세요. 김영음의 별이 빛나는 밤. 오늘 1회 초대석 임승찬 씨를 모셨습니다. 안녕하세요. 직업이 어떻게 되시죠? 저 학생인데 전역한 지 2달 됐어요. 해병대 나오셨다고 했는데 근데 그 님도 해병대 가실 거 아니에요? 아닌데요. 어쩌고다 택시 정갑다. 나 친구들 왔어요. 누가 뻑큐 날리시네요? 누구지? 처음 보는 사람인데? 저희 싸움 잘합니다. 안녕하세요. 김영음의 별이 빛나는 밤인데요. 오늘 생일이라고 들으셨어요? 눈썹 문신하셨어요? 네. 안녕하세요. 저는 신대창입니다. 안녕하세요. 금방 지선생한테 전화했고요. 야, 혼나. 누나야, 나 진짜 전화 보고. 누나야, 박현주랑 영상 통화했어. 빨리 주워, 다시. 힐들 부리지 마. 친구 생일이라 놀러 왔어요. 이상해, 너 그게 못 믿어? 젤리 먹을래? 다 먹지 말고. 왜 다 가져가 그걸. 자, 나 2개만 먹을래. 하나만. 3개인데? 전화 온다. 그걸 왜 자꾸 발로 차 물을. 젤리 진짜 맛있어. 하리보. 저요? 여러분 제 무술 실력 공개하겠습니다. 빠바우! 빠바우! 아저씨. 나 탱커. 왜? 탱커라고 주탱이 맞아도 똑같을까요? 그러니까. 젤리 줘. 여러분 뭐하고 계신가요? 안녕하세요. 빨! 한 방에 제압 가능합니다. 저는 친구를. 나지. 지금 집 앞이야. 샀어. 저 임승찬이 발로 들고 있어. 족발로. 술 안 먹었어요. 야, 임승찬 수봉 사와, 수봉. 수봉이 뭐야? 수봉이 뭐야? 쓰레기 봉투. 쓰레기 봉투. 야, 이 수봉 사와! 야, 욕하지 말고 수봉 사오래. 아니요, 친구 집 들어가요. 오케이. 오케이. 빠크. 오케이, 빠그. 25m짜리 빠그. 흰색 봉다리 빠크. 500m짜리 빠그. 왜, 많이 그거 거시기해? 대학교 졸업했어요. 냄새까지 난다고? 야, 이거 승찬이 배에 집어넣어. 20리터? 오케이. 젤리. 어. 젤리. 야, 승찬아! 스봉 사오래, 스봉년아. 야, 승찬아, 스봉 20리터 사, 스봉 20리터. 그럼 내가 들게. 너 스봉 사와. 쓰레기 봉투. 그래, 냄새난데. 안녕하세요, 재창씨. 저 영음이 따까리에요. 빠그 따크. 여자친구는 현지. 예뻐요. 영훈이 뭐해? 라방. 야, 빠꾸 사와. 빠꾸랜다. 쓰레기 봉투 20리터 사오래. 빠크랜드? 몇 명이야, 지금 영훈아? 18,000명. 여러분, 김영훈의 실체 알려드릴게요. 제 실체가 뭐죠? 일단 샤워 안 하고요. 뭔 소리예요? 발톱에 떼는 게 존나 문 열려있는데? 해병대에서 오줌 싸고요. 팬티 안 입고요. 야, 주영아! 집주인을 모셔볼게요. 꺼져. 왜? 나 팬티 입고 있어. 쏘리. 야, 주영아, 진짜 이거 오줌에 안 사. 나. 김영은. 찐창 친구들이요? 저희 별로 안 친해요. 우리 진짜 남이에요. 비즈니스 관계. 찐텐은 아니거든요?
이거 보고 있어, 나. 아니. 보고 있어. 여러분, 영웅이 골드바도 있어요. 이거 초콜릿이야 뭐야? 아, 이거 한입 깨물어봐. 비누라고? 초콜릿이야, 초콜릿. 천연비누. 한입 깨물어봐. 여러분, 영웅이 골드바도 있어, 골드바. 영음이 이빨 자국 남긴 골드밥 팝니다. 먹튀장인 김영음. 지금 약간. 야, 니가 왜 방송을 해? 영웅이 뇌절해가지고 나는 자꾸 진행 맡겼거든? 여러분. 깜짝, 아직 안 나와서. 깜짝 등장해 죄송한데, 저한테 뇌절해가지고 영웅이가, 뇌절이 뭐야? 갑자기 빡 돌았다고. 헤드셋 비츠 스튜디오. 비치. 비츠 스튜디오예요. 10만원 풀고 가능하냐는데? 벌써 술 먹었냐고요? 술 안 먹었어요 저희. 야, 아니, 10만원 풀고 저희 가능하냐? 물 마셨죠? 10만원 쿨거요? 40만원짜리인데요? 아하, 아이, 쿨거 해줘야지, 팬이면. 저 쿨하지 못해요. 이때다 영음님 비밀 말해주세요. 없어요. 영음님 비밀. 없어요. 비밀 없어요. 영음님 비밀? 영음이. 제가 싸움 잘하는 거 오늘 보여드릴게요. 싸움 잘하는 거 보여드릴게요. 제 유단자입니다. 영음이 세면대에서 오줌 싸요. 언제요? 저희 집 세면대가 없어요. 영음이 강남범. 뭔 소리야? 나 싸움 잘해서 한. 잠깐만, 뭔 소리야? 폭력의 현장을 여러분들은 보시고 계십니다. 방금 폭행했거든요? 머리 자를 머리가 없어서 자르고 싶은 게 없어가지고 이거 들고 있어봐. 박태환이야? 영음이 세면대에서 오줌 싸요. 이거 진짜예요. 진짜로, 영음이. 진짜 저희가 10년 동안 봤거든요, 영음이. 영음이 방 안에 세면대가 있어요. 세면대에서 오줌 싸고 진짜 거기서 머리도 감아요. 진짜로. 세면대에서 우리 할아버지도 머리 감는데? 그니까. 그거 얘기한 거 우리. 할아버지도 감으신다고. fuck. 세면대 키키키. 안 그래요 저. 다 알죠? 조회수 뽑자. 조회수 뽑자고 하는 영음이 형 방 안에 세면대 있는 거 리얼입니다. 미니언즈 3마리라는데? 미니언 3마리가 뭐야? 몰라. 미니언즈 몰라 너? 왜 갑자기 미니언 3마리야? 바나나. 아니 갑자기 미니언. 나도 모르겠다. 김영흠. 야 영음아 세면대까지 사랑해줄 순 없다는데? 아니라고요. 이분께서 아니라고요. 이분 어디 가셨지? 어디 갔어? 야, 그런 거 진짜 들려? 씨, 이거 팩. 세면대까지 사랑해줄 순 없습니다라고. 맞아. 근데 이거는 굳이 사랑 안 해주셔도 돼요. 다들 자기소개. 안녕하세요. 저는 저기에 사는 저기 거식이고요. 여기는 저기에 사는 또 거식이고요. 네. 왜. 김영흠. 다들 자기소개해달래. 거기 분들께서. 자기소개 제가 할게요. 어디 사시죠? 저는 저쪽에 사는 거식이라고 하고. 저쪽에 사는 거식이요? 네, 저쪽에 사는 어디 사십니까? 저 여기 집주인이요. 그건 아닌데? 노잼. 왜난안 보여줘? 김영흠. 맨날 세면대에 오줌 싸는 김영흠. 야, 영호아, 우리 덕에 너 팔로우 한 2천 늘었다. 히비디하, 후비디후, 빠그. 근데 이거 해도 되는 거야, 방금? 안녕하세요. 안녕하세요, 저 집주인이고요. 아니. 수염이 많이 나셨네요. 안녕하세요. 저도 집주인이고요. 저거 티커 주세요. 히비디하, 후비디후.
여러분들은 김영흠 씨의 폭력성을 보고 있습니다. 저런 친구 갖고 싶다는데 생겨보세요. 생겨보세요. 이런 친구 생겨보세요. 집주인 당황하셨죠? 밑에 좀 올라와. 밑에 집 사람이 없는 게 함정. 올라오면 방빼. 우리 집. 안녕하세요. 알바를 한 달에 8번 받고 있다고. 저 배달업계에서 떡볶이 빼고 다 해본 사람. 배달의 황제. 땡뺏기 빼고 다 해보셨어요? 배달의 민족을 저라고 이제 할 수 있죠. 땡땡땡으로 닳고, 여기는 세면대 오줌 싸는 사람. 땡뺏기 빼고 안 해본 게 없는데 제가 배달의 황제거든요. 저는 배달은 안 하는데 주방에서 일하는 그 배달 보조 도우미의 황제. 세면대, 요. 야, 신주청 잘하는데 어떻게. 야, 미친. 저 현피 뜨고 있거든요. 지금 저 보세요. 보이시죠? 김영흠 씨의 현장, 폭력의 현장 보이시죠? 여러분들 이게 현실입니다. 여러분 너무 좋아하지 마세요. 봐봐, 사람들 너무 실망한데? 세면대 싫어, 막. 야, 나한테 보면 인사드릴게요. 배달님이라는데, 여러분, 안녕하세요. 저 배달하면은, 제가 배달 안 하는데, 인사는 제가. 얘는 배달 안 해요. 자, 주방 에이스거든요. 패스트푸드 에이스. 네, 패스트푸드 에이스. 진짜 빨라요, 제가. 요. 야, 저거 한번 찍어줘. 야, 해줘. 근데 발냄새가 오지는데, 지금? damn. 예. 집주인. 밝으시네요, 표정이. 저는 이미 놨습니다. 아, 여유로우시군요. 이미 놨어? 우리 집이야, 여기가? 너네 집이지? 그치. 세면대, 여러분, 그 배달 음식 드시고 누구 싶으면, 생일이냐? 제 생일이잖아. 여기도 생일이고요. 저도 생일이고요. 여기도 생일이고요. 저는 배달 음식을 만들고요. 저는 그 배달 음식을 사 먹습니다. 여러분, 문과 아세요? 여러분들 배달 음식 문의할 때 저한테 DM 주시면 집주인 제가. 미남이시라는데요? 아, 감사합니다. 맞아요, 제가 집주인이에요. 압니다. 여러분들 뭐 배달 음식에 대해서 문의할 거 있으면 저한테 연락 주시면 제가 친절히 답해 드릴게요. 예. 집주인 씨 눈가가 촉촉하대. 원래 촉촉해요, 눈가가. 지금 귀신을 내쫓고 계신 분인데. 파리채 네, 지금은 귀신을 내쫓고 계신데. 추워. 니네 집인데 왜 우리한테 그래. 야, 세면대 교체 좀 하래, 영웅아. 세면대 교체 왜 여기 오줌 안 방금 싼다고. 채팅에 세면대 교체 좀 하시죠. 오줌 안 이랬어. 쌉니다, 저희. 이거 봐. 내가 아이디까지 읽어드릴게. 오빠, 세면대까지, 이거 아니고. 세면대 촉촉하다는데? 세면대 교체할까 했습니다. 아, 여기 있다. 로디 바보님, 제가 세면대 교체해줄게요. 야, 이런 여자 어때? 세면대 교체해준다는 여자. 와, 나 저희 집 세면대 교체해주시면 안 돼요? 저희 집 물 잘 안 내려가거든요? 200에 30인데 좀 힘들어요. 존나지. 박보검입니다, 박보검. 사랑한다면. 사랑한다면. If I love you. 이파일러. 너 영어 잘한다. 문과냐, 너? 나 이과. 예. 이과 I love you. 뭔가 아니야? 나 이과야. 문송합니다. 나 이과라고. 이거야? 내가 이과라니까 네가 왜 문과라 그래. 집주인분 귀엽다고 하시는데 저 친구가 120kg가 넘어요. 50m 12초 했대요. 50m 12초. 네, 50m 12초에. 저는 그냥 변기를 몇 놔둘게요. 명이 보고 있는 거야, 지금? 91명. 오. 야, 91명이 보는데 이렇게 소통을 하고 있는 거야? 그럼 어떻게? 이거 약간 꼴값 아니야, 꼴값? 와, 신기하다. 어떻게 해야 돼? 여러분, 저 이런 거 처음이거든요. 저 진짜 신기해요. 무슨 노래 듣고 있냐는데? 노래 안 듣고 있어요, 지금. 히비디 하, 후비디 후, 히비디 하, 야, 후비디 후. 잠깐만. 세면대 교체 변기 2개 10가능이라는 사람 있어. 와, 너 변기하고 나 세면대 해주라. 야, 우리 집 세면대 잘 안 내려가. 넌 여드름을 고쳐야 되는데, 영음아. 피부과는 없어요, 피부과? 피부과는 없나, 피부과? 잠깐. 제가 집주인이에요, 제가. 피부과
다니시는 분 있으면은 그 다음 제가 집주인이거든. 아니. 여음이 얼굴 교체 좀 부탁드릴게요. 이 친구 얼굴에 운성을 많이 맞아가지고. 무당분 귀엽대. 형 귀엽, 너 귀엽, 형이래. 오. 그 여러분 그 창모 당연하다는 그 표정 짓지 마. 여러분 그 창모 메테오 1위 한 거 아시죠? 이 얼굴에 다 떠져서 메테오 1위 한 거거든요. 메테오가. 배달씨 인스타 아이디 알려달라는데? 아 저 배달씨 인스타 아이디. 네, 배달 153입니다. 저 배달씨 인스타 아이디 알려드릴게요. 그 피부과 다니시는 분 있으면은 영음이 초대해 주세요. 얼굴에 메테오 아무 메테오. 이거 한번 나 컬러 좀 늘리게. 배달씨 인스타 아이디거든요. 이거 맞나? 저거 왜 개새끼가 나오냐? 이거거든요. 배달씨 인스타 아이디 잘 보이시나요? 야, 찐텐 있어. 여드름도 사랑할 수 있습니다. 와 막상 진짜 만나면 모아야. 안 나오거든요. 모아야. 야, 모아야. 그 사람 관상 한번 보자. 여드름 한다는 사람 누구예요? 여드름 사랑한다는 사람 누구야? 누구야? 여드름 사랑한다는 사람 고름 한 번 봐야 정신 차리지. 어이. 영음 파리체로는 파리 말고 다른 것도 잡을 수 있습니다. 오늘 파마한 박보검 씨입니다. 보여주세요. 박보검 씨. 오늘 파마하셨는데 눈썹은 왜 그러신가요? 눈썹 문신하셨어요? 저기 토요킹 강의 저기요. 리안나 씨 한국의 리안나 씨거든요. 트월킹 한번 쳐주세요. 한국의 카디비 한국의 카리비가. 한국의 카리비거든요. 저희 아 개웃겨. 아, 그 핸드폰 충전기. 셀폰 차저 어디 있습니까? 셀폰 차저. 영웅아 너 세면대에 올라갈 때 점프하는 누가 그래? 세면대 어딨어? 그 서클 미인대에 올라갈 때 점프해요라고 물어보시는데 이 친구 그냥 뒷짐이란다. 까치발 마시고 뒤꿈치만 세워요. 뒤꿈치만 까치발 세워요. 까치발. 자, 여러분. 몸을 보호할 수 있는 법 알려드릴게요. 자, 손 뻗어보세요. 자, 손 이렇게 뻗었을 때 바로 이렇게 해서 뺨때기 딱 때리시면 됩니다. 오케이? 호신술 1번. 제가 지금 맞아드리는 거예요. 실제로는 달라요. 예? 아시겠죠? 이걸 알아야죠, 이걸. 너 셀폰 차저 있어? 셀폰 찾아가 없어. 내 인스타 홍보해요. 영음씨 타투 있나요? 타투 없습니다. 영웅이 배돼지에 타투 이상한 거 있어요. 얼굴이 타투예요, 얼굴이. 로우킥을 그렇게 때리면 어떡해. 야, 다리 나갔다. 빨리 방종하네. 방송 언제 하지? 짱커요. 여러분 안녕히 계세요. 은퇴해야 돼, 은퇴. 얼굴 타투 이쁘다. 너도 나와. 얼굴 타투 이쁘다. 홍보해줬다, 진짜, 이거. 상순이 아니야, 상순이? 여러분 이거 타투 아니고 너 수술이야. 트름했냐? 나 트름 조금 했어. 치킨 냄새 나. 굿바이. 안녕.